จักแป๊บก็ได้แล้วค่ะ รอแป๊บหนึ่งค่ะ ส่วนกุ้งชุบแป้งทอดกะต้องใจเย็นๆ เด้อค่ะ มันจะไหม้ก่อนสุกจ้า ส้มตำค่ะพี่น้อง มาเด้อจ้า มากินส้มตำนำกันเด้อจ้า มื้อนี้ตำครกใหญ่ค่ะพี่น้อง กินกันหลายคนจ้า ซิมก่อนค่ะพี่น้อง แซ่บแล้วจ้า ครกบักใหญ่พี่น้อง มาเด้อจ้า มากินส้มตำนำกันเด้อจ้าบัดนี้ ส้มตำพี่น้อง หน่วยบักใหญ่ค่ะ มื้อนี้จานบักใหญ่เลยจ้า มาเด้อจ้า มากินส้มตำกับสาวอุดรอินสวิตเด้อจ้า มาเด้อจ้าพี่น้อง มากินส้มตำกุ้งทอดขนมจีนกับสาวอุดรอินสวิตค่ะ มื้อนี้วันอาทิตย์วันหยุด ก็เลยมีเวลาเฮ็ดเมนูบ้านๆ กินกันค่ะ มาเด้อจ้า